بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، ومن سار على نهجه واستن بسنته إلى يوم الدين، أما بعد. عن ابن عباس رضي الله تعالى عنهما قال: رد النبي صلى الله عليه وسلم ابنته زينب على أبي العاص بن الربيع بعد ست سنين بالنكاح الأول ولم يحدث نكاحا. رواه أحمد والأربعة إلا النسائي وصححه أحمد والحاكم. މާތް ﷲ ރުއްސުންލެއްވި ޢަބްދުﷲ އިބްނު ޢައްބާސްގެ ކިބައިން ރިވާވެގެން ވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ދަރިކަނބަލުން އަބުލް ޢާޞަށް ރައްދުކޮށްދެއްވިއޭ، 6 އަހަރަށްފަހު ފުރަތަމަ ކާވެނީގެ މައްޗަށް. ولم يحدث نكاحا، އިތުރު އާ ކާވެންޏެއް އެކަލޭގެފާނު ނުކޮށްދެއްވައޭ. މި ޙަދީޘްފުޅުގައި މި ބަޔާންވެގެން ވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ދަރިކަނބަލުން ޒައިނަބް ބިންތު ރަސޫލިއްލާހި ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، އެކަމަނާ ކާވެނި ބައްލަވައިގެން ހުންނެވީ އަބުލް ޢާޞާ، އަބުލް ޢާޞް ބިން ރަބީޢު. އޭރު އަބުލް ޢާޞް އިސްލާމެއް ނުވޭ. އެންމެ ފުރަތަމަ އިސްލާމް ދީން ފެށިގެން އައިއިރު މުޝްރިކުންނާ ކާވެނި ކުރުން ވެސް ހުއްދަ. މުޝްރިކުންނާ ކާވެނި ކުރުން ވެސް ހުއްދަ، އިސްލާމް ދީނަށް ވަދެ ތިބި އަންހެނުން. މުޝްރިކުންނާ ކާވެނި ކުރުން ވެސް ހުއްދަ އިސްލާމް ދީން ފެށިގެން އައިއިރު. މަނާވެގެންވީ ޤުރުއާނުގެ އާޔަތް ބާވާލެއްވުމަށްފަހުގަ، ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަވަނީ، ولا تنكحوا المشركات حتى يؤمن. މި އާޔަތުން މަނާވެގެންވީ މުސްލިމް އަންހެނުން ވެސް، މުސްލިމް ފިރިހެނުން ވެސް މުޝްރިކުންނާ ކާވެނި ކުރުން. މި އާޔަތް ބާވާލެއްވުމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޒައިނަބު ގެންނެވި އެކަލޭގެފާނުގެ އަރިހަށް. އަބުލް ޢާޞާ ވަކި ކުރެއްވި. އޭރު އަބުލް ޢާޞް އިސްލާމެއް ނުވޭ. ދެން އޭގެ 6 އަހަރު ފަހުން އަބުލް ޢާޞް އިސްލާމް ވަޑައިގަތީ. އިސްލާމް ވަޑައިގަތުމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޒައިނަބް ރައްދުކޮށްދެއްވީ ހަމަ ފުރަތަމަ ކާވެނީގެ މައްޗަށް، އިތުރު އާ ކާވެންޏެއް ނުކޮށްދެއްވާ. މީ މި ރިވާޔަތުގައި އައިސްފަވާ ގޮތް. އަދި އެހެން ރިވާޔަތެއްގައި އެބައޮތް 2 އަހަރު ފަހުންނޭ ވެސް. އަދި އެހެން ރިވާޔަތެއްގައި އެބައޮތް 3 އަހަރު ފަހުންނޭ ވެސް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަބުލް ޢާޞަށް ޒައިނަބު ރައްދުކޮށްދެއްވީ. ދެން ބައެއް ޢިލްމުވެރިން މި ހުރިހާ ޙަދީޘްފުޅުތަކެއް ޖަމާ ކުރައްވާފަ އެބަހުރި ނަތީޖާއެއް ނެރުއްވާފަ. އެއީ، ޒައިނަބު ހިޖުރަ ކުރެއްވުމުން ފެށިގެން ނުވަތަ އެ އާޔަތް ބާވާލެއްވި އިރުއްސުރެ ފެށިގެން އެ ތަފާތު އައިސްފަ މީނީ އަހަރުން. ޒައިނަބް ހިޖުރަ ކުރެއްވި ދުވަހުން ފެށިގެން ނުވަތަ އާޔަތް ބާވާލެއްވުނު ދުވަހުން ފެށިގެން. އެގޮތުން މީނީ އަހަރުގެ ތަފާތު އައިސްފަ. ދެން މައްސަލައެއް މިހާރު މިއޮތީ މި މައްސަލައެއް މިތާނގަ އައިސްފަ. އެއީ ދެމަފިރިންގެ ތެރެއިން އަންހެން މީހާ އިސްލާމްވީ. އިސްލާމް ވެއްޖިއްޔާ ކާވެނި ރޫޅޭނެ. ކާވެނި ރޫޅޭނެ. ދެން އޭނަގެ ޢިއްދާގެ ދުވަސްވަރުގަ ޢިއްދަ ހަމަ ނުވަނީސް ފިރިމީހާ އިސްލާމް ވެއްޖިއްޔާ ރައްދު ކުރެވޭނެ އިތުރު އާ ކާވެންޏަކާ ނުލާ. އެހެން ނަމަވެސް، މިތާނގަ މި މައްސަލަ މި ޖެހެނީ، ޢިއްދަ ނިމުމަށް ފަހުގަ ދެން ރައްދު ކުރެވިދާނެތޯ ފުރަތަމަ ކާވެނީގެ މައްޗަށް ނުވަތަ އާ ކާވެންޏެއް ކުރަން ޖެހޭނެތޯ. މި ޙަދީޘްފުޅު މިއޮތީ އާ ކާވެންޏެއް ކުރާކަށް ނުޖެހޭ މި ޙަދީޘްފުޅުން ދޭހަވާ ގޮތުގަ. އެއީ 6 އަހަރު ފަހު ނުވަތަ 3 އަހަރަށް ފަހުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޒައިނަބު ރައްދު ކޮށްދެއްވި. 3 މަސް ދުވަސް މި އިންނަނީ ޢިއްދާގެ ގާތްގަނޑަކަށް. ދެން މި އަންނަ ޙަދީޘްފުޅުން ބަޔާންކޮށްފަ ޢިލްމުވެރިން މި ފައިސަލާ ކުރައްވަނީ. عن عمرو بن شعيب عن أبيه عن جده أن النبي صلى الله عليه وسلم رد ابنته زينب على أبي العاص بنكاح جديد. قال الترمذي: حديث ابن عباس أجود إسنادا والعمل على حديث عمرو بن شعيب. މާތް ﷲ ރަސޫލު ޢަމްރު ބުނު ޝުޢައިބް، އެކަލޭގެފާނުގެ ބައްޕާފުޅު ކިބައިން، ބައްޕާފުޅު ކާފާފުޅު ކިބައިން ރިވާ ކުރައްވަނީ، ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ދަރިކަނބަލުން ޒައިނަބު އަބުލް ޢާޞަށް ރައްދުކޮށްދެއްވީ އާ ކާވެންޏަކާ އެކުގަ. މިހާރު ކުރީގެ ޙަދީޘްފުޅު އެ ދިޔައީ، އެ ޙަދީޘްފުޅުގެ ބަޔާންވެގެން އޮތީ އިތުރު އާ ކާވެންޏެއް ނުކޮށް، ހަމަ ފުރަތަމަ ކާވެނީގެ މައްޗަށް ރައްދުކޮށްދެއްވިއޭ. މި ޙަދީޘްފުޅުގެ ބަޔާންވެގެން މިވަނީ އާ ކާވެންޏެއް ކޮށްދެއްވިއޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ދެން ތިރުމިޛީ މި ވިދާޅުވަނީ، އިމާމް ތިރުމިޛީ، އެ ޙަދީޘްފުޅު ވެސް ރިވާ ކުރެއްވީ އިމާމް ތިރުމިޛީ. މި ޙަދީޘްފުޅު ވެސް ރިވާ ކުރައްވާފައި މިއޮތީ އިމާމް ތިރުމިޛީ. މި ވިދާޅުވަނީ، حديث ابن عباس أجود إسنادا. އިބްނު ޢައްބާސް، ޢަބްދުﷲ އިބްނު ޢައްބާސް ރިވާ ކުރެއްވި ޙަދީޘްފުޅު ސަނަދުގެ ގޮތުން މާ ޞައްޙަކަން ބޮޑޭ. އެއީ ކުރީގެ މި ބަޔާން ކުރެވުނު ޙަދީޘްފުޅު ސަނަދުގެ ގޮތުން، ސަނަދަކީ ރާވީންގެ ސިލްސިލާ، ސަނަދުގެ ގޮތުން މާ ޞައްޙަކަން ބޮޑޭ. އެހެން ނަމަވެސް، والعمل على حديث عمرو بن شعيب. އެހެން ނަމަވެސް، ޢަމަލު ޢިލްމުވެރިންގެ އަރިހުގަ ވަނީ މި ޙަދީޘްފުޅުގެ މައްޗަށޭ، ޢަމްރު ބުނު ޝުޢައިބް ރިވާ ކުރެއްވި ރިވާޔަތުގެ މައްޗަށޭ. އެބަހީ، ޢިއްދާގެ ދުވަސްވަރު ފިރިމީހާ އިސްލާމް ވެއްޖިއްޔާ، އިތުރު އާ ކާވެންޏަކާ ނުލާ، އަނބިމީހާ ރައްދުކޮށްދެވޭނެ އޭނަޔަށް. އެހެންނަމަވެސް ޢިއްދަ ހަމަވުމަށްފަހުގަ ދެން އޭނަ އިސްލާމް ވެއްޖިއްޔާ އަލުން އާ ކާވެންޏެއް ކުރަން ޖެހޭނީ. އެއީ ޢިލްމުވެރިންގެ މެދުގަ ރާޖިޙުވެގެންވާ ގޮތަކީ. عن ابن عباس رضي الله تعالى عنهما قال: أسلمت امرأة فتزوجت، فجاء زوجها فقال: يا رسول الله، إني كنت أسلمت، وعلمت بإسلامي، فانتزعها رسول الله صلى الله عليه وسلم من زوجها الآخر وردها إلى زوجها الأول. رواه أحمد وأبو داود وابن ماجه وصححه ابن حبان والحاكم. މާތް ﷲ ރުއްސުންލެއްވި ޢަބްދުﷲ އިބްނު ޢައްބާސް ކިބައިން ރިވާޔަތްވެގެން ވަނީ، ވިދާޅުވަނީ، އަންހެނަކު އިސްލާމް ވެއްޖެ. އިސްލާމްވެފަ އޭނާ މި ކާވެނި ކުރީ މުސްލިމަކަށް. އޭނާގެ ފިރިމީހާއެއް އިސްލާމެއް ނުވޭ، ނުވީމަ ކާވެނި އޮތީ ރޫޅެފަތާ. ދެން ޢިއްދަޔަށް ފަހުގަ އަންހެން މީހާ އެހެން މީހަކަށް ކާވެނި ކުރީ. ނުވަތަ ޢިއްދާގެ ތެރޭގަ ކާވެނި ކުރީ. ދެން އޭނާގެ ފުރަތަމަ ފިރިމީހާ، فجاء زوجها، ފުރަތަމަ ފިރިމީހާ އަތުވެއްޖެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް. އައިސް ދަންނަވާފި، އޭ ﷲގެ ރަސޫލާއޭ، إني كنت أسلمت، ތިމަންނަވެސް އިސްލާމް ވީމޭ. وعلمت بإسلامي، އަދި އަންހެން މީހާ އެނގޭ ތިމަންނަ އިސްލާމް ވީކަން ވެސް. އެހެންނަމަވެސް އޭނާ ކާވެނި ކުރީ އެހެން މީހަކާ. فانتزعها رسول الله صلى الله عليه وسلم من زوجها الآخر. ދެން ދެވަނައަށް އަންހެން މީހާ ކާވެނި ކުރި މީހާގެ ކިބައިން އަންހެން މީހާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަތުލައްވާފަ، وردها إلى زوجها الأول، ފުރަތަމަ ފިރިމީހާޔަށް އޭނާ ރައްދު ކޮށްދެއްވި. އެއީ އަންހެން މީހާ އިސްލާމްވެފަ ދެން ރޫޅުނީތާ ކާވެނި ހިސާބު. އޭނާ މި އެހެން މީހަކާ ކާވެނި ކުރީ. ޢިއްދާގެ ދުވަސްވަރު ފިރިމީހާ އިސްލާމްވީ. އިސްލާމްވެފަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އައިސް ދަންނަވަނީ އޭނާ އެނގޭނެ ތިމަންނަ އިސްލާމްވީ ކަން ވެސް. އެހެން ނަމަވެސް އޭނާ ކާވެނި ކުރީ އެހެން މީހަކާ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އޭނާ ކިބައިން ކާވެނި ފަސްޚު ކޮށްދެއްވާފަ މީނާ ރައްދު ކޮށްދެއްވީ. عن زيد بن كعب بن عجرة رضي الله تعالى عنه عن أبيه قال: تزوج رسول الله صلى الله عليه وسلم العالية من بني غفار، فلما دخلت عليه ووضعت ثيابها رأى بكشحها بياضا، فقال النبي صلى الله عليه وسلم: البسي ثيابك والحقي بأهلك، وأمر لها بالصداق. رواه الحاكم، وفي إسناده جميل بن يزيد وهو مجهول، واختلف عليه في شيخه اختلافا كثيرا. މާތް ﷲ ރުއްސުންލެއްވި ޒައިދު ބުނު ކަޢުބު ބުނު ޢުޖުރާގެ ކިބައިން ރިވާޔަތްވެގެން ވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު، އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޢާލިޔާއޭ ކިޔުނު އަންހެނަކާ، އެއީ ބަނޫ ޣިފާރު ޤަބީލާގެ ޢާލިޔާއޭ ކިޔުނު އަންހެނަކާ ކާވެނި ބައްލަވައިގަތޭ. فلما دخلت عليه. މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ 11 އަނބިކަނބަލުންގެ ތެރެއިން މި އަންހެން މީހާއެއް ނުހިމެނޭ. އެއީ ސަބަބަކީ އެކަލޭގެފާނު ރޭ ނުކުރައްވާ މި އަންހެން މީހާ ކައިރީ. فلما دخلت، ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަމަނާގެ އަރިހަށް ވެދެވަޑައިގަތީ. ووضعت ثيابها، އެކަމަނާ ހެދުން ބޭލިއިރު، ހެދުން ކަޝްފު ކުރެއްވިއިރު، އެކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވީ އެކަމަނާގެ އަރިކަށިން ހުދު ކުލައިގެ ތަނެއް، އެއީ ބަރޮސްބަލީގެ ޢަލާމާތެއް. فقال النبي صلى الله عليه وسلم، ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، البسي ثيابك، ހެދުން ލާށޭ، والحقي بأهلك، އަދި ކަލޭގެ އަހުލުވެރިންގެ ގާތަށް ދާށޭ. މީ ވަރީގެ ކިނާޔާގެ ލަފްޒެއް. މިހާރު ވަރީގެ ހިމެނޭ ލަފްޒު ދެބަޔަކަށް ބެހިގެންވޭ. ވަރީގެ ލަފްޒުތައް ދެބަޔަކަށް ބެހިގެންވޭ. އެއްބަޔަކީ ޞަރީޙަ ލަފްޒު. ޞަރީޙަ ލަފްޒު ބުނެފިއްޔާ، ޞަރީޙަ ލަފްޒަކުން މީހަކު އޭނަގެ އަނބިމީހާ ވަރިކޮށްފިއްޔާ، އޭނަގެ ނިޔަތަކަށްވެސް ބަލާކަށް ނުޖެހޭނެ، މަޖަލަކަށް ބުންޏަސް ވަރިވާނެ. މިސާލަކަށް ކަލޭ ތިހިރީ ވަރިކޮށްފައޭ. ޞަރީޙަ ލަފްޒެއް. އެ ލަފްޒު މަޖަލަކަށް ބުންޏަސް އަންހެންމީހާ ވަރިވާނެ. އަނބިމީހާ ވަރިވާނެ. އެހެންނަމަވެސް ކިނާޔާގެ ލަފްޒު، އިޝާރާގެ ލަފްޒު ބުނެފިއްޔާ އޭނަގެ ނިޔަތަށް ބެލޭނީ، އޭނަގެ ނިޔަތް ވަރިކުރުން ކަމުގަ ވަންޏާ ވަރިވެގެން ދާނެ. މިސާލަކަށް ކަލޭ ކަލޭގެ ގެޔަށް ދާށޭ. ތިމަންނަ ކަލޭ މިނިވަން ކޮށްލާފީ. ނުވަތަ މި ގެޔަކު ނެތޭ ކަލެއަކަށް ދެން ޖާގައެއް. އެފަދަ ލަފްޒެއް ބުނެފިއްޔާ އޭނަގެ ނިޔަތަށް ބެލެވޭނީ، އެ ނިޔަތް އެއީ ވަރިކުރުން ކަމުގަ ވެއްޖެޔާ ވަރިވެގެން ދާނެ، އެކަމަކު ނިޔަތް ވަރިކުރުން ނޫން ކަމުގަ ވެއްޖެކާ ވަރިއެއް ނުވާނެ. އެގޮތުން މި ކިނާޔާގެ ލަފްޒެއް ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، ދެން ގެޔަށް ދާށޭ. ކަލޭ އަހުލުވެރިން ގާތަށް ދާށޭ، އޭގެ މާނައަކީ ކަލޭގެފާނު ވަރިކުރެއްވީ އެކަމަނާ. وأمر لها بالصداق، އަދި އެކަމަނާޔަށް އެކަމަނާ ކީ ރަން ދެއްވުމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން އަމުރު ކުރެއްވީ އޭނާ ކީ ރަން ދޭށޭ. ކޮންމެއަކަސް މި ޙަދީޘްފުޅުން މި ބަޔާންވެގެން ވަނީ އެފަދަ ޢައިބެއް ހުރެއްޖިޔާ ވަރިކުރުން ހުއްދަ. އެއްވެސް ޢުޛުރަކާ ނުލާ ވަރިކޮށްގެން ނުވާނެ. އެއީ ވަރަށް ބޮޑު މަކުރޫހަވެގެންވާ ކަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވޭ، أبغض الحلال إلى الله الطلاق. ﷲ ޙަލާލު ކުރެއްވި ކަންތައްތަކުގެ ތެރެއިން ކަލާނގެ ޙަޟްރަތަށް އެންމެ ކޯފާކަން ބޮޑު، އެންމެ ނުރުއްސެވުން ބޮޑު ޢަމަލަކީ އެއީ ވަރިކުރުމޭ. ﷲ ޙަލާލު ކުރެއްވި ކަންތައްތަކުގެ ތެރެއިން ކަލާނގެ އެންމެ ނުރުއްސަވާ ކަމަކީ އެއީ ވަރިކުރުމޭ. އެމަ ވަރިކޮށްގެން ނުވާނެ ޢުޛުރަކާ ނުލައޭ. ވަރިކޮށްގެން ނުވާނެ. އެހެންމަ ވަރިކުރުން އަދި އެބައޮތް ވަގުތުތަކެއް ވެސް ކަނޑައަޅުއްވާފަ. އެ ވަގުތުތައް ކީއްވެގެން އިސްލާމް ދީނުގަ ކަނޑައެޅުއްވީ؟ އެއީ އެ ދެމެދުގަ ފަހުން އަނެއްކާ ޞުލްޙަ ވޭތޯ؟ މިސާލަކަށް މައްސަލައެއް ޖެހިގެން ވަރިކުރަން ބޭނުންވެ ފިރިހެން މީހާ، ބޭނުން ވެއްޖިއްޔާ ފިރިހެން މީހާ އިސްލާމް ދީން އަންގަވާފަ ވަނީ ރޭނުކުރާ ޠުހުރެއްގަ، އެކަމް އަންހެން މީހާ ނުބީހޭ ޠުހުރެއްގަ އޭނަ ވަރިކުރުމަށް. އެނޫން ގޮތަކަށް ވަރިކޮށްފިއްޔާ، އެ ބިދުޢަ ވަރިއެއް، ބިދުޢަ ވަރިއެއް، ފާފަވެރިވާނެ އެ ވަރިކުރާ މީހާ. ދެން އޭނަ އިންތިޒާރު ކުރާނެ ޠުހުރަކަށް. އެ އިންތިޒާރުގެ ދުވަސްވަރު އެކަށީގެންވޭ ދެމީހުން އަނެއްކާ ޞުލްޙަވެރިވުން. އެހެންވީމަ އިސްލާމް ދީން އެގޮތަށް ބާރުއަޅުއްވާފަ އޮތީ ދެމަފިރިން ޞުލްޙަވުމަށް، ވަރިކުރާކަށް ނޫން. ވަރިކުރާކަށް ނޫން. އެހެންވީމަ ވަރި ޢުޛުރަކާ އެކު ނޫނީ ވަރިއެއް ނުކުރެވޭނެ ހަގީގަތުގަ. ޢުޛުރަކާ އެކު ނޫނީ ވަރިއެއް ނުކުރެވޭނެ. ދެން ޢުޛުރުތަކަކީ ކޮބާ؟ މިސާލަކަށް އެބަހުރި ބައެއް ޢައިބުތައް، ޢައިބުތަކުގެ ސަބަބުން ވަރި ކުރެވިދާނެ. އޭގެ ތެރެއިން ޢައިބެއް މީ މިތާނގައި ބަޔާން ކުރައްވަނީ، އެފަދަ ބައްޔެއް ފެނިއްޖިއްޔާ، އަންހެން މީހާ ކިބައިން އެފަދަ ބައްޔެއް ފެނިއްޖިއްޔާ ވަރި ކުރެވޭނެ. ބަރަސް ބައްޔަކީ އެ ފަސޭހަ ނުވާ ބައްޔެއް. ހަމަ އެގޮތަށް ޖުޒާމް ބަލި ފަދަ ބަލި، އެކަހަލަ ބައްޔެއް އަންހެން މީހާ ކިބައިން ފެނިއްޖިއްޔާ ވަރި ކުރެވޭނެ. އެކަހަލަ ބައެއް ސިފަތައް އެބަހުރި، އެ ސިފަތަކުގެ ސަބަބުން އަންހެނުން ވަރި ކުރެވިދާނެ. وعن سعيد بن المسيب أن عمر بن الخطاب رضي الله تعالى عنه قال: أيما رجل تزوج امرأة فدخل بها فوجدها برصاء أو مجنونة أو مجذومة فلها الصداق بمسيسه إياها وهو له على من غره منها. أخرجه سعيد بن منصور ومالك. މާތް ﷲ ރުއްސުންލެއްވި ޢުމަރު ބުނުލް ޚައްޠާބް، ސަޢީދު ބުނު މުސައްޔިބް މި ވިދާޅުވަނީ ތާބިޢީ ބޭކަލެއް، ވަރަށް މަޝްހޫރު ތާބިޢީ ބޭކަލެއް. އެކަލޭގެފާނު މި ވިދާޅުވަނީ ޢުމަރުގެފާނު ވިދާޅުވިއޭ، أيما رجل تزوج امرأة، މީ އެއްވެސް މީހަކު މީހަކާ އަންހެނަކާ ކާވެނިކޮށްފިއްޔާ، فدخل بها، ދެން އޭނަ ގާތުގަ ރޭކޮށްފިއްޔާ، ރޭކުރާ ހިނދު فوجدها برصاء، އޭނަ ފެންނަނީ އެ އަންހެން މީހާ ގައިގަ ބަރަސް ބަލި ވާތަން، ބަރަސް ބަލި. أو مجنونة، ނުވަތަ އޭނައަކީ މޮޔައެއް، ބުއްދި ހަމަނުވާ މީހެއް، އަންހެން މީހާއަކީ. أو مجذومة، ނުވަތަ އޭނައަކީ ޖުޒާމް ބަލި ޖެހިފައިވާ މީހެއް ކަމުގަ ވަންޏާ، فلها الصداق بمسيسه إياها، فلها الصداق، އޭނައަށް ދޭށޭ އޭނައަކީ ރަން. އެއީ ކީއްވެގެން؟ އެއީ އޭނަ ގައިގަ އޭނަ ބީހެއްޖޭ މިހާރު. ކޮންމެ ގޮތަކަށް ނަމަވެސް، އަތުގަ ނަމަވެސް އަތްލައިފިއްޔާ ބީހެއްޖޭ، އޭނަ އެ ބީހުމުގެ ސަބަބުން އޭނަ ދޭން ޖެހޭނެ އޭނައަކީ ރަން އޭނަޔަށް. وهو له على من غره منها. ދެން އެ ރަން ދޭން ޖެހޭނީ އަސްލު ކާކަށް؟ އޭނައަށް އެ ކެހިދިން މީހާ. ކެހިދިން މީހާގެ ބޮލުގައި އެ ޖޫރިމާނާ އެޅުވޭނީ އަސްލު ރަން. މިސާލަކަށް މީހަކު ކެހިދިނޭ މި ބުނީ، މިސާލަކަށް މީހަކުގެ ފަރާތުންތަ އޭނަ ކާވެނި ކުރާ، ނުވަތަ ބައްޕަ، ނުވަތަ އެނޫންވެސް އޭނާގެ ގާތްތިމާގެ މީހެއް އޭނަ ކައިރި ބުނެގެން އޭނަ މި ކާވެނި ކުރުވީ. އެގޮތަށް ކާވެނި ކޮށްދީފިއްޔާ މީހަކު އޭނައަށް އެބަ އެނގޭ. އެކަންތައް ކޮށްދިން މީހާއަށް އެނގޭ އެ އަންހެން މީހާ ގައިގަ ބަރަސް ބަލި ހުރިކަން، ނުވަތަ އޭނައަކީ މޮޔައެއްކަން، ނުވަތަ އޭނަ ޖުޒާމް ބަލި ހުރިކަން. އާންމު ގޮތެއްގަ ބަރަސް ބަލި ހުރެއްޖެ އެނގޭނެ އާއިލާގެ މީހުންނަށް. އެހެން ނުވާނެ. ޖުޒާމް ބަލި ހުއްޓަސް އެނގޭނެ. އަދި މޮޔައެއްކަމުގަ ވަންޏާ އަދި މާ ރަނގަޅަށް އެނގޭނެ. އެގޮތަށް އެނގިހުރެ އެމީހުން މީހަކާ ކާވެނި ކޮށްދީފިއްޔާ، އެ ކެހިދިން މީހާ އެ ޖޫރިމާނާ ބޮލުގަ އަޅަން ޖެހޭ. ޖޫރިމާނާ މި ބުނީ ރަން. އެ ފިރިހެން މީހާ އެ ދޭންޖެހޭ ރަން ދޭންޖެހޭނީ އޭނާ، އެ އަންހެން މީހާ. އެކަން ކުރުވި މީހާ، މެދުވެރިވި މީހާޔަށް އޭނަ އެކަން އެނގިހުރެ އޭނާ އެ ކެހިދިނީމަ. ومن طريق سعيد بن المسيب أيضا قال: قضى به عمر رضي الله تعالى عنه في العنين أن يؤجل سنة ورجاله ثقات. އަދި އެހެން ސަނަދަކުން ހަމަ ސަޢީދު ބިން މުސައްޔިބަކީ ރިވާޔަތްވެގެން ވަނީ، ޢުމަރުގެފާނު ނިޔާ ކުރައްވާފައި ވަނީ، في العنين أن يؤجل سنة. ޢިންނީނަކީ އެއީ އެދުންވެރިކަން ނުވާ ފިރިހެން މީހާ. އެފަދަ މީހަކު އަންހެނާ ކާވެނި ކުރީ، ކާވެނި ކުރީމަ އަންހެން މީހާ ލިބޭ ގެއްލުމެއްތާ އެ ހަގީގަތުގަ. އަންހެން މީހާ ކައިރިއަކަށް އޭނަ ނުވެސް ދޭ، އެފަދަ މީހަކު ބޭނުމެއް ނުވެސް ވާނެތާ އަންހެން މީހާއެއް. ކޮންމެއަކަސް ކާވެނި ކުރެވިއްޖެ. ކާވެނި ކުރެވިއްޖިއްޔާ އެފަދަ މީހަކަށް މުހުލަތު ދޭށޭ އެއް އަހަރު. އެއް އަހަރުން އޭނާ ފަސޭހަވޭތޯ ނުވަތަ އެ ހިޔާލެއް އާދޭތޯ ނުވަތަ ބޭހެއް ފަރުވާއެއް ކޮށްގެން ނަމަވެސް ފަސޭހަވޭތޯ. އެއް އަހަރު ވުމަށްފަހުގަވެސް އޭނާ އެ ކަންތައް ރަނގަޅު ނުވެއްޖިއްޔާ، އެ އަންހެން މީހާޔަށް ހުއްދަވެގެންވޭ ކާވެނި ފަސްޚު ކުރުން ގާޟީ ކައިރިއަށް ގޮސް. ޢުމަރުގެފާނު ވަނީ އެގޮތަށް ނިންމަވާފަ، ގާޟީ ގާތަށް ގޮސް އެ އަންހެން މީހާޔަށް ކާވެނި ފަސްޚު ކުރެވިދާނެ. ދެން މިއޮތީ باب عشرة النساء. މިހާރު މި ބަޔާން ކުރެވުނު ބައެއް ޢައިބުތައް. އެއީ ބައެއް ބޮޑެތި ބަލިބަލީގެ ސަބަބުން އަންހެނުން ވަރިވެސް ކުރެވޭނެ. އަދި ފިރިހެން މީހާ ކިބައިގަވެސް އެފަދަ ބޮޑު ބައްޔެއް ހުރެއްޖިއްޔާ، ނުވަތަ އެފަދަ ކަމެއް ހުރެއްޖިއްޔާ، އެދުންވެރި ކަމެއް ނެތިއްޖިއްޔާ، އަންހެން މީހާވެސް ހުއްދަ ކާވެނި ފަސްޚު ކުރުން. މިހާރު މި ބާބުގެ ބަޔާންވެގެން އެ ދިޔައީ ކާވެނި ފަސްޚު ކުރެވިދާނެ ބައެއް ސިފަތައް. އެ އަންހެން މީހާ ކިބާގަ ހުއްޓަސް އަދި ފިރިހެން މީހާ ކިބާގަ ހުއްޓަސް. ދެން މި ބަޔާންވެގެން ވަނީ باب عشرة النساء، އަންހެނުންނާ ގުޅުން، އަންހެނުންނާ ގުޅުމުގެ ބާބު. ކިހިނެއްތޯ ގުޅުން ޤާއިމް ކުރަން ޖެހޭނެ އަންހެނުންނާ، އެމީހުންނާ އެކު ސުލޫކު ބަހައްޓަން ޖެހޭނީ ކިހިނެއްތޯ؟ މި ބާބުގަ ބަޔާންވެގެން އަންނާނެ. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރާ ކިބައިން ރިވާޔަތްވެގެން ވަނީ އެކަލޭގެފާނު ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، ملعون من أتى امرأة في دبرها. ﷲ ވަނީ ލަޢުނަތް ލައްވާފައޭ އެމީހެއްގެ އަނބިމީހާގެ ފުރަގަސް ފަރާތަށް ޖިމާޢުވެއްޖެ މީހާއަށް. ﷲ ލަޢުނަތް ލެއްވިއޭ. އެމަ ލަޢުނަތް ލެވިގެންވާ ކަމެއް، ޙަރާމްވެގެންވާ ކަމެއް އެއީ، އެގޮތަށް ކަންތައް ކުރުމަކީ އެއީ. وعن ابن عباس رضي الله تعالى عنهما قال: قال رسول الله صلى الله عليه وسلم: لا ينظر الله إلى رجل أتى رجلا أو امرأة في دبرها. رواه الترمذي والنسائي وابن حبان وعل بالوقف. މާތް ﷲ ރުއްސުންލެއްވި ޢަބްދުﷲ އިބްނު ޢައްބާސް ކިބައިން ރިވާޔަތްވެގެން ވަނީ އެކަލޭގެފާނު ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، ޤިޔާމަތްދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތުގެ ބެއްލެވުމަކުން ނުބައްލަވާނޭ ފިރިހެނަކާ ޖިންސީ ގުޅުން ހިންގާފި ފިރިހެނަކަށް، އަދި އަނބިމީހާގެ ފުރަގަސް ފަރާތަށް ޖިމާޢުވެއްޖެ މީހާޔަކަށް ޤިޔާމަތްދުވަހުގަ ﷲ ރަޙްމަތުގެ ބެއްލެވުމަކުން ނުބައްލަވާނޭ. ކޮންމެއަކަސް ލިވާޠު ކުރުން އެއީ، އެއްޖިންސުން ގުޅުން ހިންގުމަކީ ލިވާޠު ކުރުން އެއީ ވަރަށް ބޮޑު ނުބައިވެގެންވާ ކަމެއް އެއީ. އޭގެ ބައެއް ޢުޤޫބާތްތައް ވެސް ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ އެބަހުރި. އިމާމް ޝާފިޢީ ވިދާޅުވަނީ އެމީހަކު ފަރުބަދައެއްގެ ކޮޅަށް ގެންގޮސް ވައްޓާލާށޭ އޭނާގެ ޢުޤޫބާތަކީ. ވައްޓާލާ އޭނާގެ ދުވަސް ދުއްވާލާށޭ. ދެން ކޮންމެއަކަސް ޤަތުލު ކުރުން ހުރިހާ ޢިލްމުވެރިން އިއްތިފާޤު، ޤަތުލު ކުރަން ޖެހޭނެ އެފަދަ މީހާ، ޤަތުލު ކުރަން ޖެހޭނެ. ސަބަބަކީ ކީއްވެ؟ ﷲ ލައްވާފަވާ ފިޠުރަތާ އޭނާ ޚިލާފު. ފިޠުރަތާ. އެއީ ލޫޠު ޢަލައިހިއްސަލާމް ޤައުމުގެ މީހުން ކުރި ކަންތައް އެއީ، އެމީހުންނަށް ﷲ ދުވަހަކު އެއްވެސް ބަޔަކަށް ނުދެއްވާފަދަ ޢުޤޫބާތެއް ދެއްވި. ކީއްވެގެން؟ އެ ފިޠުރަތާ ޚިލާފުވީމަ. ﷲ ލެއްވި ފިޠުރަތާ އެމީހުން ޚިލާފުވީ. ޚިލާފުވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ރަށް ބަންޑުން ޖައްސަވާ އޭގެ މައްޗަށް ހިލައިގެ ވާރޭ ވެއްސެވި. ﷲ ދުވަހަކުވެސް ބަޔަކަށް ދެއްވާފަ ނުވާފަދަ ގަދަފަދަ ޢަޒާބެއް އެބައިމީހުންނަށް ދުނިޔެމަތީގަވެސް ދެއްކެވި. އެއީ ވަރަށް ބޮޑުވެގެންވާ ޙަރާމް ކަމެއް އެއީ. وعن أبي هريرة رضي الله تعالى عنه عن النبي صلى الله عليه وسلم قال: من كان يؤمن بالله واليوم الآخر فلا يؤذ جاره، واستوصوا بالنساء خيرا فإنهن خلقن من ضلع، وإن أعوج شيء في الضلع أعلاه، فإن ذهبت تقيمه كسرته، فإن ذهبت تقيمه كسرته، وإن تركته لم يزل أعوج، فاستوصوا بالنساء خيرا. متفق عليه. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރާ ކިބައިން ރިވާޔަތްވެގެން ވަނީ އެކަލޭގެފާނު ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، من كان يؤمن بالله واليوم الآخر، ﷲ އަށާ އާޚިރަތްދުވަހަށް އީމާންވެގެންވާ މީހާ، فلا يؤذ جاره، އޭނާގެ އަވަށްޓެރިޔާއަށް އޭނާ އުނދަގުލެއް ނުކުރާ ހުށިކަމެއް. ގެއްލުމެއް ނުދޭ ހުށިކަމެއް، އުނދަގުލެއް ނުކުރާ ހުށިކަމެއް، އަވަށްޓެރިޔާއަށް ހެޔޮކޮށް ހިތުމަކީ އިސްލާމްދީން ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފައިވާ ކަމެއް. ދެން ޙަދީޘްފުޅު ކުރައްވަނީ، واستوصوا بالنساء خيرا، ތިޔަބައިމީހުން އަނބިންނަށް ރިވެތިކޮށް ސުލޫކު ބަހައްޓާ، ރަނގަޅު ގޮތުގައި އެމީހުންނާ މުޢާމަލާތް ކުރާށޭ. ދެން މި ޙަދީޘްފުޅު ކުރައްވަނީ، فإنهن خلقن من ضلع. އެ ސަބަބަކީ އެކަނބަލުން ހެއްދެވިފަ ވަނީ އަރިކަށީގެ ކަށިންނޭ. އަރިކަށީގެ. އާދަމް ޢަލައިހިއްސަލާމްގެ އަރިކަށި ކަށިކޮޅަކުން ހެއްދެވުނީ ޙައްވާ ޢަލައިހިއްސަލާމް. فإنهن خلقن من ضلع. އެމީހުން ހެއްދެވުނީ އަރިކަށީގެ ކަށިންނޭ، ކަށިގަނޑަކުންނޭ. وإن أعوج شيء في الضلع أعلاه. އަދި އަރިކަށީގެ ކަށިތަކުގެ ތެރެއިން އެންމެ ބަޅު ކަށިގަނޑު އޮންނަނީ އެންމެ މަތީގައޭ. فإن ذهبت تقيمه كسرته. ތިބާ އޭތި ތެދުކުރަން ހިފައިފިއްޔާ އެ ދާނީ ބިންދައިގެން. މިސާލެއް ކަލޭގެފާނު ޖައްސަވަނީ. وإن تركته لم يزل أعوج. އަދި އެ ދޫކޮށްލައިފިއްޔާ، އޮތްގޮތަށް ދޫކޮށްލައިފިއްޔާ އަބަދުވެސް އޮންނާނެ ހަމަ ބަޅުކޮށޭ. فاستوصوا بالنساء خيرا. އެހެންވީމަ ތިޔަބައިމީހުން އަންހެނުންނާ މެދު ރަނގަޅަށް ރިވެތިކޮށް މުޢާމަލާތް ކުރާށޭ. މީގެ މުރާދަކީ ކޮބާ؟ މުރާދަކީ އަންހެނުން ކިބާގަ އަބަދުވެސް އައިބު ހުންނާނެ. ފިރިމީހާ ހަމަ ހިތް އެދޭ ހުރިހާ ސިފަތަކެއް އޭނާ ކިބަޔަކު ނުހުންނާނެ. އެހެންވެ ޙަދީޘްފުޅު ކުރަނީ ހުރިހާ ކަމެއް އެއްފަހަރާ އިޞްލާޙު ކޮށްލަން ތިބާ ހިފައިފިއްޔާ ވަރިޔާ ހިސާބަށް ދާނެ. ބިންދައިގެން ދިޔުމުގެ މުރާދަކީ ވަރި ކުރާށޭ ޖެހޭނީ. ހުރިހާ ކަމެއް އެއްފަހަރަކާ އިޞްލާޙެއް ނުވާނެ އޭނާގެ އަންހެން މީހާގެ. އެއްކަން ނުބައިކޮށް ގޮއްސި އަނެއް ކަންތައް ފިރިމީހާ ރުހޭ ގޮތަށް ފެންނާނެ. އެހެންވެ އެގޮތަށް ދާނެ އަނބިމީހާގެ ކަންތައްތައް. ދެން ތިބާ ދޫކޮށްލައިފި. އެބަހީ އެގޮތަށް އެ ހުރިހާ ކަމެއް އިޞްލާޙު ކުރަން ނުހިފައިފިއްޔާ އެ އޮންނާނެ ހަމަ އެގޮތަށޭ. އެ ހުންނާނެ އުނި ސިފަތައް އޭނާ ކިބާގަ. އެހެންވީމަ އަބަދުވެސް ދެމިހުންނާށޭ ރަނގަޅަށް އޭނާ ދޭތެރޭ ސުލޫކު ކުރުމުގަ، ރަނގަޅަށް އޭނާ ދޭތެރޭ މުޢާމަލާތް ކުރުމުގަ ދެމިހުންނާށޭ. އޭނާ ދޭތެރޭ ނުބައިކޮށް ސުލޫކު ނުކުރާށޭ. އެއީ އޭނާ ކިބާގަ ހުންނާނެ އުނި ސިފަތައް، އެ ހުރިހާ އުނި ސިފަތަކެއް ރަނގަޅެއް ނުކުރެވޭނެ. ރަނގަޅު ކުރަން ހިފައިފިއްޔާ ވަރިޔާ ހަމައަށް ދާނެ. ވަރިޔާ ހަމައަށް ދާނެ. އެއްގޮތަކަށް ވެސް ފިރިމީހާ އެދޭހާ ސިފަތަކެއް އޭނާ ކިބާގަ ނުހުންނާނެ. އެ ސިފަތައް ހުންނާނީ ޙޫރުލްޢީނެއްގެ ކިބާގަ، އެއީ ސުވަރުގޭގަ އެ ލިބޭނެ. އާދެ، މިހާ ހިސާބަށް މިރޭ ނިންމާލާނީ. ދެން މާދަން ރޭ އިންޝާﷲ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.